హాయ్ అండి, అందరికీ నమస్కారం. నేను మీ జబర్దస్త్ చిట్టిబాబు. ఇడిసెల్లిపోయావా అనే సాంగును ప్రముఖ గాయకులు గౌరవనీయులు నల్గొండ గద్దర్ గారు ఆలపించారండి. సో ఈ సాంగ్ యూట్యూబ్లో నిన్ననే టెలికాస్ట్ అయింది. ఈ సాంగ్ చూశాను, చాలా అద్భుతంగా ఉంది. ఈ సాంగ్లో నేను కూడా ఉన్నాను. సో మీరందరూ ఆదరించాలని మనస్ఫూర్తిగా కోరుకుంటూ నాకు ఇంత అద్భుతమైన అవకాశం ఇచ్చిన మా యంగ్ డైనామిక్ డైరెక్టర్ మైకేల్ గారికి, మా యంగ్ డైనామిక్ హీరో కమ్ ప్రొడ్యూసర్ అయినటువంటి మా శ్రీరామ్ గారికి, మరియు మా ప్రొడ్యూసర్ లక్ష్మణరావు అన్న గారికి కూడా ధన్యవాదాలు చెప్పుకుంటూ ఆల్ ది బెస్ట్ మా రాముడు అందరివాడు టీం. ఇప్పుడేమో ఊసులాడేటోడు ఊపిరాపుకుంటూ లోకాలు దాటేసినాడు, తిరిగి రాని లోకాలు దాటేసినోడు. మరాడిపోయే మంచితనం మస్కబా